该队在演练过程中1分58秒出现一个动作不协调，虚扣0.1分。一号裁判8.75分，二号裁判8.85分，三号裁判8.55分，四号裁判8.65分，五号裁判8.55分，六号裁判8.50分，七号裁判8.45分。最后得分8.56分。